الحمد لله رب العالمين، والصلاة والسلام على رسول الله من لا نبي بعده. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ތަފްސީރު ކުލާސްތަކުގެ ތެރެއިން މިއަދުގެ ކުލާހުގަ ބަލާލަން ހަމަޖެހިފަ ވަނީ، ކީރިތި ޤުރުއާނުގެ ސޫރަތްތަކުގެ ތެރެއިން ކުރު ސޫރަތަކަށް، ސޫރަތު ޝަރްޙް، މި ސޫރަތުގެ ތަފްސީރަށް އަޅުގަނޑުމެން މިއަދުގެ ކުލާހުގަ ބަލާލާނެ. މިގޮތުން ޢިލްމުވެރިން މި ސޫރަތާ މެދު ވިދާޅުވެފަވާ ބަސްފުޅުތަކަށް ކޮންމެސް ވަރަކަށް މިރޭގެ ކުލާހުގަ އަލިއަޅުވާލާނެ. ސޫރަތު ޝަރްޙް ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަވާ ގޮތުން ނަމަ، އަލަމް ނަޝްރަޙް، މި ސޫރަތަށް ނަން ދެވިފަވާ ގޮތް ޢިލްމުވެރިން ބަޔާންކުރައްވާ ވިދާޅުވެފަވަނީ، މި ސޫރަތަށް އެ ނަން ދެވިފަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ފައްޓަވާފަ ވަނީ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިތްޕުޅު ހުޅުއްވި ކަމަށް، ނުވަތަ އެކަލޭގެފާނުގެ ހިތްޕުޅު ތަނަވަސްކޮށްދެއްވިކަން ބަޔާން ކުރައްވަމުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ފައްޓަވާފަވާތީ. މިގޮތުން ޝަރްޙް މި ކަލިމާގެ މާނާގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، ޝަރްޙްގެ މާނަޔަކީ އެއީ މި އެއްޗެއް ހުޅުވިގެން ދިޔުން ކަމުގަ ނުވަތަ މި އެއްޗެއް ފުޅާވެގެން ދިޔުމުގެ މުރާދުގަ ޢިލްމުވެރިން ގެންނަވާފަވަނީ، ނުވަތަ އެއްޗެއް ތަނަވަސް ކުރެއްވުމުގެ މުރާދުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ. އެހެންވެގެން މި ސޫރަތުގެ އެންމެ ފުރަތަމަ އާޔަތުގަ މި އަންނަނީ، "ألم نشرح لك صدرك." އެ ކަލިމައިން މި ސޫރަތުގެ ނަން ދެވިފަ މި ވަނީ. މި ސޫރަ ބާވާލެއްވިފަ ވަނީ މައްކާގެ މާތް ބިމުގަ. އޭގެ މާނައަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތުގަ މައްކާގެ ދުވަސްވަރުގައޭ މި ސޫރަ ބާވާލެވިފަ ވަނީ. މި ސޫރަތުގެ ބާވާލެއްވުނު މަޤްޞަދުތަކާ ބެހޭގޮތުން ޢިލްމުވެރިން ގެންނަވާފަ އެބަހުރި ބަސްފުޅުތައް. މިގޮތުން އެބޭފުޅުން ޛިކުރު ކުރައްވާފަވަނީ، މި ސޫރަ ބާވާލެއްވުމުގެ އެންމެ މުހިއްމު މަޤްޞަދުތަކުގެ ތެރޭގަ މި ހިމެނެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅު ތަނަވަސްކޮށްދެއްވާ، އެ އީމާންކަމަށް އެކަލޭގެފާނުގެ ހިތްޕުޅު ތަނަވަސްކޮށްދެއްވާ، އަދި އެކަލޭގެފާނު ފާފަތަކުން ޠާހިރު ކުރެއްވި ކަމަށް، އަދި އެކަލޭގެފާނުގެ ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އަދި އާޚިރަތުގަވެސް މަތިވެރި ކުރައްވާފަވާކަން ބަޔާން ކުރެއްވުމެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ފާޖިރުންގެ ފަރާތުން، ކުއްފާރުންގެ ފަރާތުން، ކާފިރުންގެ ފަރާތުން ކުރިމަތިވަމުން އައި ތަފާތު އެކިއެކި އުނދަގޫތަކުން އެކަލޭގެފާނަށް ތަސައްލީއެއް ނުވަތަ އެކަލޭގެފާނަށް ލުއިކަމެއް ލިބިގެން ދާނޭކަން ބަޔާން ކުރެއްވުމުގެ ގޮތުންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަ ބާވާލެވިފަވަނީ. އަދި އެކަލޭގެފާނަށް ދެއްވިފަވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމުގެ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން އެކަލޭގެފާނަށް ހަނދުމަކޮށްދެއްވުމަށެ. މިގޮތުން މީ ޢިލްމުވެރިން ގެންނަވާފަވާ ބައެއް މަޤްޞަދުތައް މި ސޫރަ ބާވާލެއްވުނު ގޮތާ ބެހޭގޮތުން. މި ސޫރަތުގެ އާޔަތްތަކަށް ބަލާލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، بسم الله الرحمن الرحيم، ألم نشرح لك صدرك. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ކަލޭގެފާނަށްޓަކާ ތަނަވަސް ނުކޮށްދެއްވަމުތޯއޭ. ދިވެހި ބަހުން މި އާޔަތް މާނަކުރާއިރުގަ މި މާނަކުރެވެނީ މިފަދަ ގޮތަކަށް. ކަލޭގެފާނުގެ ހިތްޕުޅު ކަލޭގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ތަނަވަސް ނުކޮށްދެއްވަމުތޯއޭ. މާނަޔަކީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށްޓަކާ ކަލޭގެފާނުގެ ހިތްޕުޅު ތަނަވަސްކޮށްދެއްވީމޭ. މި ތަނަވަސްކޮށްދެއްވުމުގެ މުރާދަކީ ކޮބާތޯ؟ ކޮން މުރާދެއްގަތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަނަވަސްކޮށްދެއްވުން ބަޔާން ކުރައްވާފަވަނީ؟ މިގޮތުން ކީރިތި ޤުރުއާނުގެ އެހެން ސޫރަތަކަށް ބަލާލާއިރުގަ ސޫރަތުލް އަންޢާމްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن يرد الله أن يهديه يشرح صدره للإسلام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދައްކަވަން އިރާދަ ކުރައްވާފި މީހަކަށް، يشرح صدره للإسلام، އޭނަގެ ހިތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކޮށްދެއްވައޭ އިސްލާމް ދީނާ ދިމާލަށް، އިސްލާމް ދީނަށް އޭނަގެ ހިތް ތަނަވަސްކޮށްދެއްވައޭ. އެހެންވެގެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅު އެކަލޭގެފާނަށްޓަކާ ތަނަވަސްކޮށްދެއްވުމުގެ މި މުރާދަކީ، ދީނުގެ ކަންކަން، އިސްލާމް ދީނުގެ ފަރުޟު ކުރެވިފަވާ ކަންތައްތަކާ، އިސްލާމް ދީނުގެ ޝަރީޢަތުގެ ތަފާތު އެކި ކަންކަން އެކަލޭގެފާނަށް ފަހުމް ކޮށްދިނުމަށް، ފަހުމް ވުން އެކަލޭގެފާނަށްޓަކާ ތަނަވަސްކޮށްދެއްވި ވާހަކައެއް. އެކަލޭގެފާނަށް އެތަކެތި ފަސޭހައިން ފަހުމް ވާނޭ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި. އަދި ﷲގެ މަގުގަ ދަޢުވަތު ދިނުމުގެ ގޮތްތައް އެކަލޭގެފާނަށް ފަސޭހަކޮށްދެއްވާ، އެ ތަނަވަސްކޮށްދެއްވުމުގެ މުރާދުގައި. އަދި މީގެ އިތުރުން އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ރިވެތި އަޚްލާޤަށް މަގު ދެއްކުމުގެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ލެއްވުމުގެ މުރާދެއް. މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ބައެއް ވާހަކަފުޅުތައް އެކަލޭގެފާނުގެ ހިތްޕުޅު ތަނަވަސް ކުރެއްވުމުގެ މުރާދު. ދެން އެއަށްފަހު މި ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَوَضَعْنَا عَنْكَ وِزْرَكَ. އަދި ކަލޭގެފާނު އުފުއްލަވާ ބުރަ ކަލޭގެފާނު ކިބައިން ތިމަން ރަސްކަލާނގެ ލުއި ކުރެއްވީމޭ. އެކަލޭގެފާނު އުފުއްލަވާ ބުރައިގެ މުރާދުގަ އައިސްވަނީ އެއީ، އެކަލޭގެފާނު އެ ބުރަ ލުއިކުރެއްވުމުގެ މުރާދުގަ އައިސްވަނީ އެއީ، އެކަލޭގެފާނަށް ކުރިން ކުރެވިފަވާ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވުމުގެ މާނައަކީ. އަދި މީގެ އިތުރުން މުސްތަޤްބަލުގަ އެކަލޭގެފާނަށް ކުރެވޭނެ ފާފަތައްވެސް ފުއްސަވާ ދެއްވުމުގެ މާނައަކީ. މިގޮތުން އަޅުގަނޑުމެން އެނގޭނެ ކޮންމެ އިންސާނަކުވެސް އުފުލާ އެންމެ ބުރަ އެއްޗަކީ، އެންމެ ނުރައްކާތެރި އެކައްޗަކީ އެ މީހަކަށް ކުރެވޭ ފާފަތައް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އިސްވެ ގޮސްފަވާ ފާފަތަކާ އަދި މުސްތަޤްބަލުގަ އެކަލޭގެފާނަށް ކުރެވިދާނެ ފާފައެއް ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލޭގެފާނަށް ފުއްސަވާ ދެއްވާފަ. އެހެންކަމުން އެކަލޭގެފާނަށް އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުއި ދެއްވިކަން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއާ ޖެހިގެން އާޔަތުގައި އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الَّذِي أَنْقَضَ ظَهْرَكَ. އެއީ ކަލޭގެފާނުގެ ބުރަކަށިފުޅު. މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާނެ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ބިންދައިގެން ގޮސްދާނެ ފަދަ ކަންތަކެއް އެކަމަކީ. އެ އާޔަތުގެ މުރާދަކީ. އެ މާނައަކީ އެކަމުގެ ސަބަބުން އެކަލޭގެފާނަށް ބުރަ ބޮޑުވެ، އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ބިންދައިގެން ގޮސްދާނެ ފަދަ ކަންތަކޭ އެކަމަކީ. وَرَفَعْنَا لَكَ ذِكْرَكَ. އަދި ކަލޭގެފާނުގެ ޛިކުރު ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށްޓަކާ މަތިވެރި ކުރެއްވީމޭ. އެކަލޭގެފާނުގެ ނަންފުޅު މަތިވެރި ކުރެއްވީމޭ. މިގޮތުން އަޅުގަނޑުމެން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު އަދި އެކަލޭގެފާނު ވަނީ ދުނިޔޭގަވެސް އާޚިރަތުގަވެސް އެންމެ މަތިވެރި އިންސާނާ ކަމުގަ ލެއްވިފަ. މިގޮތުން މީސްތަކުން އުޚްރަވީ ޙަޔާތަށް ބަލާކަމުގަ ވަނީނަމަ، ޤިޔާމަތްދުވަހުން އެންމެން ޝަފާޢަތަށް ބޭނުންވާ ޙާލަތުގަ އެ އެންމެންގެ ޝަފާޢަތަށް އެދި ދަންނަވާ ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ނަންފުޅު ވަނީ، އެކަލޭގެފާނު ވަނީ މަތިވެރިވެފަ. އަދި މީގެ އިތުރުން ކީރިތި ޤުރުއާނަށް ބަލާލާފަ ކަމުގަ ވަނީނަމަ، ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ ތަންތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ޛިކުރު ކުރެއްވުމަށް ފަހު ވާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޛިކުރު ކުރައްވާފަ. އެ އިލާހުގެ ރަސޫލާގެ ވާހަކަފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނީ ޛިކުރު ކުރައްވާފަ. މީ އެކަލޭގެފާނަށް ލިބިގެން ގޮއްސަވާ މަތިވެރިކަމެއް. މީގެ އިތުރުން އަޅުގަނޑުމެން މި ނަމާދުގެ ދުޢާތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އެންމެ ފުރަތަމަ ނަމާދަށްޓަކާ މި ގޮވޭ ބަންގީގަވެސް ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ދުނިޔޭގެ ބިމުގެ ތަފާތު އެތައް މިތަނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު އެބަ ޛިކުރު ކުރެވޭ. ކޮންމެ ދުވަހަކު. އަދި ޤާމަތުގަ އެބަ އެކަލޭގެފާނުގެ ނަންފުޅު އެބަ ޛިކުރު ކުރެވޭ. އަދި މީގެ އިތުރުން ނަމާދު ނިމިގެންދާއިރުގަ ފަހު އައްތަޙިއްޔާތުގަ އަޅުގަނޑު މި ކިޔަވާ ޞަލަވާތުގަ އެކަލޭގެފާނުގެ ނަންފުޅު ވަނީ ޛިކުރު ކުރެވިފަ. އަދި މީގެ އިތުރުން ވެސް ތަފާތު އެކި ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލޭގެފާނުގެ ޛިކުރު ކުރެވި، އެކަލޭގެފާނު މަތިވެރި ކުރައްވާފަ. ހަމައެކަނި މުސްލިމުންގެ ގާތެއްގަ ނޫން، އެކަލޭގެފާނު މަތިވެރި ކުރެވިފަ ވަނީ. ޣައިރު މުސްލިމުންގެ ގާތުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ މަތިވެރި ބޭކަލެއް. މިގޮތުން އެއްފަހަރަކު މި ޣައިރު މުސްލިމުންގެ މީހެއް ދުނިޔެ ދުށް އެންމެ ވަރުގަދަ ޝަޚްޞިއްޔަތުންގެ ނަންތައް ޛިކުރު ކުރުމަށްޓަކާ އޭނަ ފޮތެއް ލިޔުނު. އެ ނަންތައް ބަޔާންކޮށް އޭނަ ފޮތެއް ލިޔުނު. މި ފޮތް ލިޔުމަށްފަހު މީނަ ބުނަނީ، އޭނަކީ ކްރިސްޓިއަނެއް. އޭނަ ބުނަނީ ތިމަންނަ ބޭނުންވީ ޢީސާގެފާނަށޭ އެންމެ މަތިވެރި މީހާގެ މި ފޮތުގެ އެންމެ ފުރަތަމަ ނަން އަންނަ ބޭކަލެއްގެ ލަޤަބު ދޭން. އެކަމަކު، ތަފާތު އެކި ސަބަބުތަކާ ހުރެ ތިމަންނަޔަށް މަޖުބޫރުވިޔޭ އެ ފޮތުގެ އެންމެ ފުރަތަމަ ޛިކުރު ކުރެވޭ ބޭކަލެއްގެ ނަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅަށް ވުން. މީ އަޅުގަނޑުމެންނަށް ފެނިގެންދާ މަންޒަރު. އަދި މީގެ އިތުރުން ވެސް ޣައިރު މުސްލިމުންގެ ތެރެއިން ވެސް، އަދި މުސްލިމުންގެ ތެރެއިން ވެސް ތަޢުލީމް ލިބިފަ ތިބި ތަންދޮރު ދަންނަ ގިނަ މީހުންގެ ގާތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މާތް މަތިވެރި ބޭކަލެއް، ދުނިޔެ ދުށް އެންމެ ވަރުގަދަ އެއް ޝަޚްޞިއްޔަތު. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ވެސް ވަނީ އެކަލޭގެފާނު މަތިވެރި ކުރައްވާފަ. ތަފާތު އެކި އެކި މި ލީޑަޝިޕާ ބެހޭ ގޮތުން ކިޔަވަދޭ ތަފާތު އެކި އެކި ކޯސްތަކުގަ ވެސް އެބަ ކިޔަވަދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބާގަ ހުރި ސިފަފުޅުތައް ނަންގަވާފަ މި އެއްޗެހި އެބަ ކިޔަވަދެއްވާ މި ބޭބޭފުޅުން. ތަފާތު އެކި އެކި ކޯސްތަކުގަ ކިޔަވަދޭއިރު ވެސް ލީޑަޝިޕެއްގަ، ލީޑަރެއްގާގަ ހުންނަން ޖެހޭ ސިފަތައް ބަޔާން ކުރުމަށްޓަކާ. އެހެންކަމުން އެކަލޭގެފާނަކީ ދުނިޔޭގަ މަތިވެރި ބޭކަލެއް، އިންސާނުގެ ގާތުގަ އަދި އާޚިރަތުގަ އެޔަށްވުރެ މާ މާތް މަތިވެރި ބޭކަލެއް ކަމުގަ އެކަލޭގެފާނު ވެގެންދާނެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ކުރިން ބުނިހެން މި ސޫރަތަކީ މައްކީ ސޫރަތެއް، މައްކާގަ ބާވާލެއްވުނު ސޫރަތެއް. މައްކާގެ ދުވަސްވަރު ވެގެން ގޮސްފަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ކުރިމަތިވި އެންމެ ދަތި އުނދަގޫ ދުވަސްވަރު ކަމުގަ. އެކަލޭގެފާނު 13 އަހަރު ރިސާލަތާގެން އެކަލޭގެފާނު ހޭދަކުރެއްވި މައްކާގެ މާތް ބިމުގަ. ނަމަވެސް މައްކާގެ މާތް ބިމަށް އެންމެ ފުރަތަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިސާލަތާގެން ވަޑައިގެންނެވުން ވެސް އެކަލޭގެފާނަށް މަރްޙަބާ ކިޔާ ވެލްކަމް ނުކިޔާ އެމީހުން. ވެގެން ދިޔަ ގޮތަކީ އެކަލޭގެފާނަށް ތަފާތު އެކި އެކި މުޞީބާތްތައް ކުރިމަތި ކުރަން ފެށީ އެކަލޭގެފާނުގެ ގާތްތިމާގެ މީހުންގެ ކިބައިން ވެސް އަދި އެކަލޭގެފާނުގެ ކުރީގެ ރައްޓެހި ރަޙްމަތްތެރިންގެ ކިބައިން ވެސް ތަފާތު އެކި އެކި މީހުންގެ ކިބައިން އެކަލޭގެފާނު ދަންނަ ތަފާތު އެކި އެކި މީސްތަކުންގެ ކިބައިން އެކަލޭގެފާނަށް ވަރަށް ބައިވަރު މުޞީބާތްތައް ކުރިމަތިވި. އަދި އެކަލޭގެފާނު ޠާއިފަށް ވަޑައިގަތުމުން އެކަލޭގެފާނާ މެދު ކަންތައް ކުރެއްވި ގޮތް ވެސް އެނގިލައްވާނެ. މިގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެންމެ ހިތްޕުޅު ދަތި ދުވަސްވަރު ކަމުގަ ވެގެން ގޮސްފަވަނީ އެކަލޭގެފާނު މައްކާގަ ހޭދަކުރެއްވި ދުވަސްވަރު. މި ސޫރަތް މައްކާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ސޫރަތެއް ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަނީ މި ސޫރަތުގަ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަވާފަ، އެކަލޭގެފާނު އެ މުޞީބާތްތަކުގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ އެކަލޭގެފާނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަނީ މި ދެ އާޔަތުން. فإن مع العسر يسرا. ފަހެ ހަމަކަށަވަރުން އުނދަގޫކަމާއެކު ފަސޭހަކަން ވޭ. މާނައީ، އުނދަގޫކަމާ، ދަތިކަމާ، އަދި މި ބުރަކަމާ، މިކަންކަމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުއިކަމާ ފަސޭހަކަން ލައްވަވާނެ. ދެން އެއަށްފަހު އެ ބަސްފުޅު އިތުރަށް ތައުކީދު ކުރައްވާ، އެ ބަސްފުޅު އިތުރަށް ވަރުގަދަ ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޖެހިގެން އޮތް އާޔަތުގައި އެ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن مع العسر يسرا. ހަމަކަށަވަރުން ދަތި އުނދަގޫކަމަށް ފަހު ފަސޭހަކަން ވޭ. މި މައްކާގަ މި އެކަލޭގެފާނަށް ކުރިމަތިވި ދަތިކަމާ، އަދި ޠާއިފުން އެކަލޭގެފާނަށް އެ ކުރިމަތިވި ދަތިކަމާ، އަދި ތަފާތު އެކި ގޮތްގޮތުން އަޅުގަނޑު ބަލާލާފަ ކަމުގަ ވަނީނަމަ، މި އިންސާނަކަށް ނަފްސާނީ ގޮތުން ކުރިމަތިވާނެ ތަފާތު އެކި އެކި ދަތި އުނދަގޫތައް ވެސް އެކަލޭގެފާނަށް ކުރިމަތިވި. ދުނިޔޭގަ މީހަކަށް އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ކިޔާ ގޮތަށް ބުލީ ކުރުން ނުވަތަ މަލާމަތް ކުރުމުގެ ގޮތުން ވެސް އެންމެ ބޮޑަށް އެބޭކަލަކާ ދިމާއަށް ކުރެވިފަ އެއްބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި އެގޮތުން އެކަލޭގެފާނުގެ ބައެއް ބޮޑުބޭބެއިން ކިބައިން ވެސް އެބަހުރި މި އުނދަގޫ އެކަލޭގެފާނަށް ކުރިމަތިވެފަ، އަބޫ ލަހަބް. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ ހަމަ ކަށަވަރުން އަންނާނެ ކަލޭގެފާނަށް މި ދަތި އުނދަގޫ ކަމަށްފަހު ފަސޭހަކަން. މި އާޔަތުގަ މިވާ މުރާދަކީ ހަމައެކަނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވާ މުރާދެއް ނޫން، އެކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެހާ މީސްތަކުންނަށް ވާ ބަސްފުޅެއް މި. މިގޮތުން އަޅުގަނޑުމެންނަށްވެސް ދުނިޔޭގަ ދަތި އުނދަގޫތައް، ދަތި ބުރަ ކަންކަން ކުރިމަތިވާއިރުގަ އަޅުގަނޑުމެން ހިތުތެރޭގަ މި އާޔަތް އަބަދުވެސް ޖެހޭނެ ވަރަށް ވަރުގަދައަށް ލިޔެވިފަ ބާންދަން. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅު. އެއްކަލަ އަޅުގަނޑުމެން މި ޒަމާނުގެ ގޮތުން ބުނާނަމަ، އެއްޗެއްގަ ކަނޑާ ނަގާ ގޮތަށް ޖެހޭނެ މި އާޔަތް ލިޔެވިފަ ބާންދަން. އަޅުގަނޑުމެން މުޞީބާތްތަކުގަ އުޅޭއިރުގަ، ތަފާތު އެކި އެކި ދަތި ކަންތައްތައް ކުރިމަތިވާއިރުގަ، فإن مع العسر يسرا، ހަމަ ކަށަވަރުން ދަތިކަމަކަށްފަހު ފަސޭހަކަމެއް އަންނާނެ. އަޅުގަނޑުމެން ދިވެހި ބަހުން ވެސް އަޅުގަނޑުމެން ތެރޭ ތަންކޮޅެއް ކުރީގެ ހަރުބޭފުޅުން ވިދާޅުވާނެ، އަޑިގަނޑަކަށްފަހު އުސްގަނޑެއް އަންނާނެ. ނޫންނަމަ މި ދަތިކަމަކަށްފަހު ހަމަ ފަސޭހަކަން އަންނާނެ. މި މުރާދުގަ އަޅުގަނޑުމެން މިބުނާ ބަސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބާވާލައްވާފަވާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދު ބަސްފުޅެއް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވާ ތެދު ބަސްފުޅެއް މީ. ދުނިޔޭގަ ދިމާވާ ކޮންމެ މުޞީބާތަކަށް ފަހު އަންނާނެ ހެވާ ލާބަޔާ މަންފާ. އަޅުގަނޑުމެންނަށް އޮތީ އެ މުޞީބާތްތަކުގަ ކެތްތެރިވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ގޮތުގެ މަތިން. فإذا فرغت فانصب. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ވަޙީ ކުރައްވަނީ، ކަލޭގެފާނުގެ މަސައްކަތްޕުޅު ނިމުމަށްފަހު. އެކަލޭގެފާނުގެ މަސައްކަތަކީ ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވެވީ މީސްތަކުންނަށްޓަކާ، މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތު ފޯރުކޮށްދިނުމަށްޓަކާ. މީސްތަކުންނަށް ރިސާލަތު ފޯރުކޮށްދިނުމަށްޓަކާ އެކަލޭގެފާނުގެ ފޮނުއްވި މަޤްޞަދަކީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ ކަލޭގެފާނު ދީނަށް ގޮވާލުމުގެ ބުރަ މަސައްކަތާ، އަދި އެކަމުގަ އަވަދި ނެތި އެކަލޭގެފާނު މައްކާގެ ބިމުގަ އެ ހޭދަކުރި ދުވަސްތަކުގަ އެ އުޅުނު ބުރަ މަސައްކަތުގަ އެކަލޭގެފާނު އުޅުމަށްފަހު، فانصب، ކަލޭގެފާނު ކޮޅަށް ހުންނާށޭ. މާނަޔަކީ ކަލޭގެފާނު މި އަޅުކަން ކުރެއްވުމުގަ ވަރުބަލިވެވަޑައިގަންނަވާށޭ. އަދި ކަލޭގެފާނު އަޅުކަން ކުރުމުގަ ދެމިހުންނާށޭ. އެ މަސައްކަތް ނިންމުމަށްފަހު. ދެން އެއަށްފަހު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإلى ربك فارغب. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ފަހެ ކަލޭގެފާނު އެދި ދަންނަވާށޭ. މާނަޔަކީ އެކަލޭގެފާނަށް ދިމާވާ ތަފާތު އެކި އެކި ކަންކަމުގަ އަދި އެކަލޭގެފާނު ކަމަކަށް ބޭނުންވެވޮޑިގަންނަވާ ކަމުގަ ވަނީނަމަ ހަމައެކަނި އެދި ދަންނަވަންވީ ފަރާތަކީ އަދި އެ ފަރާތަކަށް ޤަޞްދު ކުރަންވީ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި އަންގަވަނީ. އެހެންކަމުން މި ސޫރަތުގެ ކުރުކޮށް ޢިލްމުވެރިން ބަޔާންކޮށްފަވާ ބައެއް ތަފްސީރީ ބަސްފުޅުތައް. މި ސޫރަތް މި މައްކީ ސޫރަތެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ސޫރަ ބާވާލެވިފަ ވަނީ މައްކާގަ އެކަލޭގެފާނު ހޭދަކުރެއްވި ދަތި އުނދަގޫތަކުން އެކަލޭގެފާނަށް އަރާގަނެވޭނެ ކަމާ، އަދި އެކަލޭގެފާނަށް މި އެކަލޭގެފާނުގެ ދަރަޖަ މަތިވެރިވެގެންވާކަން ހަނދުމަކޮށްދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަ މި ބާވާލައްވާފާނެ. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.